ఐఫోన్ వాడే వాళ్ళకి పెద్ద తలనొప్పి ఏందంటే మనకు నచ్చిన రింగ్ టోన్ సెట్ చేసుకోవాలంటే పెద్ద ప్రాసెస్ ఉంటుంది. గ్యారేజ్ బ్యాండ్కి వెళ్ళి ఈ తతంగం అంతా పడలేక చాలామంది ఐఫోన్స్లో డిఫాల్ట్ రింగ్ టోన్స్ యూజ్ చేస్తూ ఉంటారు. ఇప్పుడు దీన్ని యాపిల్ సాల్వ్ చేస్తుంది. నెక్స్ట్ అప్డేట్ అయితే వస్తుంది iOS 26లో. దీనిలో మీకు నచ్చిన రింగ్ టోన్ ఈజీగా మీరు సెట్ చేసుకోవచ్చు. ఆండ్రాయిడ్లో మీరు ఎలా సెట్ చేసుకుంటే అట్లా సెట్ చేసుకోవచ్చు. నచ్చిన రింగ్ టోన్ ఇంటర్నెట్ నుంచి డౌన్లోడ్ చేసుకోండి. మీరు ఫస్ట్ డౌన్లోడ్ చేసుకున్న తర్వాత ఫైల్స్లోకి వస్తుంది కదా, ఫైల్స్లో ఆ రింగ్ టోన్ని షేర్ కొట్టండి. బాటమ్కి వచ్చేసారు అనుకోండి, సెట్ యాజ్ రింగ్ టోన్ ఆప్షన్ ఉంటుంది. దాని మీద క్లిక్ చేసి డైరెక్ట్ అక్కడి నుంచి మీరు దాన్ని రింగ్ టోన్గా సెట్ చేసేయచ్చు. ఇదైతే నాకు చాలా హ్యాపీ అనిపించింది. ఎట్టకేళ్ళకి యాపిల్ అయితే మన ఘోష వినింది. ఒకవేళ మీరు ఐఫోన్ యూజ్ చేస్తుంటే వీడియోని లైక్ చేయండి. ఐఫోన్ యూజ్ చేయకపోతే మీ ఐఫోన్ ఫ్రెండ్స్కి వీడియోని షేర్ చేయండి. వాళ్ళు మస్తు ఖుషి అవుతారు.